క్లాస్ పోతావు నువ్వు? యూకేజీ. ఏం చేస్తున్నావు హాలిడేస్లో? టీవీ చూస్తాను రోజు. ఇంకా ఏం చేస్తాను? ఇంకా నా హాస్పిటల్కి పోతున్నాను. ఇంకా ఇంకా ఇంకానా మళ్ళీ ఇంటికి వచ్చి టీవీ చూస్తాం. ఏందో స్విమ్మింగ్ అని ఏందో చెప్తాను. స్విమ్మింగ్లో మళ్ళా సగం పెద్ద దాంట్లో ఇదంతా పెద్దది. ఇదో ఈడ చెప్పు. ఇది పెద్దది, ఇది పెద్దది. చిన్నదేది? చిన్నది ఇది. మీరు ఆడబోతారు? మేము ఇడ లోతు ఎక్కువ ఉన్నాయి, ఇడ లోతు ఎక్కువ ఉన్నాయి. అందుకు ఇది కూడా పోతున్నాం. లోతు ఈ వరకు ఉంటాయి, నాన్నకి ఈ వరకు ఉంటాయి. ఈ వరకు మేము మాకు ఈ వరకు వస్తాయి నీళ్ళు. అంతే, నాకు తెలియదు. మీ ఫ్రెండ్స్ ఎవరెవరు ఉన్నారు ఆడ చెప్పు. ఏదో చెప్పినావు ఇంతకు ముందు పేర్లు. నువ్వు చెప్పు. స్విమ్మింగ్ పోతున్నావా? నీకు వచ్చిందా?